續來看蔡英文佮韓國瑜攏來推出著競選的新歌曲。蔡英文這屆是由滅火器樂團來負責，閣揣來著小朋友做伙唱，唱出著台灣的價值。啊，若韓國瑜上新的競選歌是《遙眼藍天》，拍破過去唱軍歌的印象，用輕快的旋律來鼓舞人心。志氣是恁佮阮好的名，阮是驕傲的台灣囡仔。用台語抒情搖滾唱出對台灣土地的情感，這是總統蔡英文第二批競選歌曲。就像歌詞內面講著的台灣囡仔仝款，錄歌的時當然愛有囡仔聲。聽過一个故事會起起跳跳，永勇敢的徛佇遮。蔡英文競選辦公室發言人廖泰祥帶查某囝後生做伙唱，這个作品予人真期待。啊，若國民黨的韓國瑜競選的新歌，先來聽看覓。跟著我去拼搏，熱血沸騰不退縮。輕鬆的旋律，鼓勵人心的歌詞，毋是像較早干焦會曉唱軍歌。我現在要出征，我現在要出征，有一人要同行，愛有一人要同行。我現在欲出征，要野心，總是我都將韓粉箍牢咧。毋管是清新的小樂團，抑是大合唱，雙方的陣營都是欲用競選的歌曲打動選民的心。